একটা বিশাল জুতার সমাহার দেখরাম। জুতা দোকানো আইমু, জুতা দেখমু। তামিজ শুজ এক দর, 250 টাকা। এই যে সবগুলা 250 টাকা। ইস, লাঙ্গার 250 টাকা। আরো দেখরাম না, 350 টাকা তামিম শুজ। এই লাঙ্গার আপনার 350 টাকা। এই ভালো আছেন? তো দেখি ভাই আপনার এখানে বিভিন্ন প্রাইস না এই শাড়িতে? যে এখানে 200 টাকা আছে। এখানে 200 টাকা আছে, 450 টাকা আছে। 450 টাকা আছে, 150 টাকা। এদিকে 150 টাকা করে। এদিকে সব প্রাইস এক দরে, 150 টাকা। এদিকে 150 টাকা। ফ্ল্যাট আছে, হিল আছে। ফ্ল্যাট আছে, হিল আছে। না, না, জুতা আছে, মারবো তাই না। তাইরে ব্যাগে দিছে। ব্যাগ আনবা সিলেট। এগুলা এক প্রাইস 150 টাকা এগুলা। জুতাও নিতে, ব্যাগও নিতে। তলফে জুতা, সব মুখা জুতা। এগুলা 150 টাকা প্রাইস। এগুলা সব ওই জুতার দাম হলো 150 টাকা। সোনামণিদের পায়ের জুতাও আছে এখানে। এগুলোর প্রাইস হলো 150 টাকা করে জুতা। অনেক সুন্দর সুন্দর colour, different colour আছে, সব ধরনের কালার আছে। এটা জুতা দেখবো আমরা, দেখাই আপনারার লাগি। দেখুন। কি অবস্থা ভাইয়া, ক্লান্ত নাকি গরমে? অনেক গরম না? তো দেশে বাড়ি? নোয়াখালী। নোয়াখালী থেকে আসছেন এই সিলেটে? ব্যবসা কেমন চলতেছে? মোটামুটি আলহামদুলিল্লাহ ভালো। আলহামদুলিল্লাহ ভালো না? তা দেখি ঘুরে। এই যে ভিতরে, ভিতরে, এই যে ভিতরে আসছেন। টেকসই আছে। আর জুতা থাকি বার অই যাই আমরা, জুতা কারণ দেখতাম না, বহুত দেখলাম, সুন্দর সুন্দর কালারের জুতা আছে। তো ভিউয়ার্স, আপনারা ভালা থাকবা আর লগে থাকউক্কা। আমরার লগে থাকতে অইলে অবশ্যই সাবস্ক্রাইব করো, আমার চ্যানেল সাবস্ক্রাইব করো প্লিজ ভিউয়ার্স, আমার চ্যানেল সাবস্ক্রাইব করো, লগে লগে থাকবা, সাবস্ক্রাইব করে আমার লগে লগে থাকবা।